สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาจะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนา จะเป็นของตาบรรทัดค่ะ คลิปนี้สามเซียนดังคือเก่าค่ะ คลิปนี้มีสามเซียนดัง ตาบรรทัด เจ๊อุ๋ย คุณยายใจดีค่ะ กราบขอโทษขออภัยเด้อค่ะเอฟซี แทนตาบรรทัดค่ะ เพิ่นฝากบอกมาอยู่ค่ะ ตาบรรทัดฝากบอกมาอยู่ บอกเอฟซีแหน่เด้อเจ๊ตาว่าซั่น หลุดยาวอยู่ว่าซั่น กำลังซอกหาอยู่ว่าซั่น ว่าเปลี่ยนแนวทางใหม่อยู่ว่าซั่น อ้าว ตาบรรทัดบอกมาแล้วเด้อค่ะเอฟซี ไผได้ยินคลิปนี้ ไผเข้ามาฟังเนาะ ไผเข้ามาเห็นรับชมรับฟัง อยู่ในคลิปของเจ๊ตา ในช่องของเจ๊ตาเนาะค่ะ ในคลิปตาบรรทัดเนาะ ของตาบรรทัด ลาวพัฒนา เพิ่นฝากมาขอโทษขออภัย เพิ่นว่าเพิ่นหลุดยาวเนาะค่ะ หลุดหลายงวดอยู่ หลุดยาวแต่เข้าไปวิ่งรูดเนาะค่ะ ก็มาหลุดอีกวันที่ 9 เนาะ หลุดแล้วหลุดเลยชัดเจนเนาะค่ะ ตาบรรทัดเพิ่นฝากมาบอกค่ะ บอกว่าขอโทษขออภัยที่หลุดยาวว่าซั่น แนวทางเพิ่นบ่เข้าบ่เดินเนาะพี่น้อง เจ๊ตาก็มาเว้าสู่เอฟซีฟังเนาะค่ะ เพิ่นฝากบอกมาเนาะ เอาตาบรรทัดค่ะ มาใหม่ไปต่อวันที่ 11 เป็นวันพุธค่ะ มาไปต่อคือเก่า เพิ่นก็ให้มาวันที่ 11 ค่ะ เฮาก็มาพิจารณาเบิ่งใหม่ แก้มือใหม่ อะไรก็ไม่แน่นอนเนาะค่ะ สำหรับแนวทางเนาะ ตาบรรทัดลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้มา 8 กับ 3 ค่ะ 8 กับ 3 สองตัวสี่หาง 85 84 31 30 ค่ะ เบิ้ล 88 33 สามตัวสามหางค่ะ 831 385 384 วิ่งรูด 8 กับ 3 นี่เด่นท่อกันเด้อค่ะ วงกลมให้เท่ากันค่ะ สองตัวเน้นสองหางค่ะ 85 กับ 31 สามตัวเน้นหางเดียว 831 วงกลมให้ 831 เอา พี่น้องแก้มือใหม่บอกกับตาบรรทัด พิจารณาใหม่ ซ่อมใหม่เนาะค่ะ หลุดไปหลายงวด งวดวันที่ 11 มาพิจารณาใหม่ค่ะ ซ่อมเบิ่งใหม่เนาะ ว่าจะเป็นจั่งใด กราบขอบบุญขอบคุณตาบรรทัดค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวยเนาะ กราบขอบพระคุณเป็นอย่างสูง แคปหน้าจอไว้พี่น้อง ไผจะไปต่อกับตาบรรทัด ไปไหวบ่น้อเจ๊ตา หลุดบ่อยว่าติ เอา เจ๊ตาเป็นกำลังใจให้เด้อค่ะเอฟซี เป็นกำลังใจให้กัน เจ๊ตาก็เป็นกำลังใจให้ทั้งเอฟซีเนาะค่ะ ให้พี่น้องป้องปายผู้เพิ่นเข้ามารับชมรับฟังเนาะ ผู้เพิ่นเข้ามากดไลค์กดแชร์ เข้ามาเป็นกำลังใจให้เจ๊ตาดีๆ กราบขอบพระคุณเป็นอย่างสูงค่ะ และเจ๊ตาก็เป็นกำลังใจให้หลายๆเซียนคือกันค่ะ ถึงว่าแนวทางจะหลุด จะบ่เข้าบ่เดินเนาะ เพิ่นให้แนวทางมาวาง ถึงจะหลุดไป เป็นกำลังใจให้กันคือเก่าค่ะ ให้มีกำลังใจสู้ต่อไปอีกคือเก่าเนาะพี่น้อง แก้มือต่อไปใหม่เนาะค่ะ เอาต่อไปค่ะ ต่อไป ต่อไป ไปต่อเป็นของไผ ตาบรรทัดผ่านไปแล้วเนาะค่ะ คุณยายใจดีค่ะ ของคุณยายใจดีเป็นจั่งใด สองตัวบ่เดินเนาะค่ะ วันที่ 9 ที่ผ่านมา 509 สามตัวบนค่ะ ลาวออก 55 ล่างเนาะค่ะ 55 ล่าง ของเพิ่นเข้าไปวิ่งรูดตัวหนึ่งเนาะค่ะ เข้าไป 9 วิ่งรูดเข้าไปหนึ่งตัวเนาะค่ะ วันที่ 6 เพิ่นก็หลุดไป กราบขอโทษขออภัยเอฟซีแทนคุณยายใจดีเนาะค่ะ ที่แนวทางเพิ่นบ่เดินบ่เข้าเนาะ มาไปต่อ มาเบิ่งใหม่ค่ะ เบิ่งใหม่ พิจารณาใหม่กับแนวทาง วันที่ 11 เป็นวันพุธค่ะ คุณยายใจดีให้มาแล้วเนาะ มาลุ้นกันต่อ วิ่งรูดเพิ่น เอามาก่อน สายวิ่งสายรูด คุณยายใจดีค่ะ ลาวพัฒนาวิ่งรูดเพิ่นให้มา 5 กับ 8 ค่ะ สองตัวสี่หาง 58 57 83 84 ค่ะ เบิ้ล 55 88 สามตัวสามหาง 583 584 557 ค่ะ วิ่งรูด เด่นท่อกัน 5 กับ 8 เด้อค่ะพี่น้อง เด่นเท่ากันทั้งสองตัว สองตัวนี้เพิ่นเน้นให้ 58 กับ 83 ค่ะ วงกลมให้สองตัว สามตัวให้หางหนึ่งค่ะ หางเดียว 583 ค่ะ คุณยายใจดี ใครจะไปต่อกับเพิ่นก็เตรียมแคปหน้าจอ กราบขอบบุญขอบคุณคุณยายใจดีหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ ให้ด้วยดีเสมอมา เป็นกำลังใจให้คือเก่า ถ้าถึงว่าเลขจะเข้าจะหลุดเนาะค่ะ แนวทางเดียวกัน เพิ่นให้มาวางอยู่ตลอด แล้วก็เอฟซีที่ขาดบ่ได้เนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ที่เพิ่นเข้ามาให้กำลังแรงใจเจ๊ตา กดไลค์ กดแชร์ กดหัวใจ คอมเมนต์ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอาไปต่อค่ะ ไปต่อ แคปหน้าจอคุณยายใจดีแล้วเฮามาไปต่อเนาะ เป็นของเจ๊อุ๋ยเนาะค่ะ ของเจ๊อุ๋ย กราบขอโทษขออภัยเด้อค่ะ ของเจ๊อุ๋ยเพิ่นก็หลุดไปวันที่ 9 เนาะค่ะ ของเจ๊อุ๋ยก็หลุด 509 สามตัวบน 55 ล่าง เลขเบิ้ลเนาะพี่น้อง 55 ล่าง เบิ่งอีกงวดหนึ่ง วันที่ 6 เพิ่นเข้าอยู่ค่ะ เจ๊อุ๋ย เพิ่นเข้าอยู่ เข้าไป 47 เนาะ ตัวเน้นตัวเจาะ เพิ่นเข้าตัวกลับ ลาวพัฒนาออก 74 ค่ะ สองงวดก็หลุดไปงวดหนึ่งเนาะค่ะ สองงวดหลุดงวดหนึ่ง ยังพอลุ้นแหน่จักหน่อยอยู่เนาะพี่น้อง ยังพอลุ้นจักหน่อย แคปหน้าจอไว้พิจารณา สองงวดหลุดไปหนึ่งงวดเนาะค่ะ ของเจ๊อุ๋ย ว่าจั่งใด จับตามองเบิ่งแนวทางใหม่ของเพิ่นค่ะ ของเจ๊อุ๋ยเนาะ เอฟซี สองงวดหลุดหนึ่งงวด แก้มือใหม่บ่ วันที่ 11 เป็นวันพุธ 2 ทุ่มครึ่งเนาะพี่น้อง อ่ะ มาพิจารณาต่อพี่น้อง ถ้าชอบก็จัด ขัดก็ผ่าน วิ่งรูดเจ๊อุ๋ยให้มาค่ะ 1 กับ 4 สองตัวสี่หาง 14 15 48 49 เบิ้ลค่ะ 11 44 สามตัวค่ะ 148 414 วิ่งรูดนี่เพิ่นเด่นท่อกันเด้อค่ะ วงกลมให้เทิงสองตัว 1 กับ 4 1 กับ 4 ให้ท่อกัน สองตัวนี่เน้นสองหางค่ะ สองตัวก็เน้นสองหาง 14 กับ 48 ค่ะ สามตัวเน้นสองหาง 148 414 ค่ะ 414 เด้อพี่น้อง เจ๊อุ๋ยเพิ่นเน้น 4 เนาะ สามตัว 414 นะ วิ่งรูดเพิ่นก็เด่นท่อกันเนาะค่ะ ตัวเน้นของเพิ่นก็พิจารณาเบิ่งค่ะพี่น้อง ชอบก็จัด กราบขอบบุญขอบคุณเจ๊อุ๋ยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง วิ่งรูดก็ 1 กับ 4 งามอยู่เด้เนาะพี่น้อง อ่ะ พิจารณาเอา ซ่อมๆ บ่เจ๊ตาเจ้าติ เจ๊ตาซ่อมแนวทางของเจ๊อุ๋ยพี่น้อง 1 กับ 4 เนาะ 1 กับ 4 คลิปนี้ขอให้พี่น้องโชคดีค่ะ โชคดีกับลาวพัฒนาวันที่ 11 เป็นวันพุธ 2 ทุ่มครึ่ง ลาวพัฒนาออกมาลุ้นกันต่อเนาะค่ะ แก้มือใหม่ ไผบ่ทันได้ทันตาม แคปหน้าจอไว้ก็เอาไปพิจารณาเนาะ ซ่อมๆ เบิ่ง เจ๊ตาลงให้ก่อนมื้อหนึ่งค่ะ ขอให้โชคดีกับลาวพัฒนา มื้อนี้ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ สุขภาพย่อมมาก่อนเสมอ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ